వెల్కమ్ టు ABN డిజిటల్ స్పెషల్. దేశవ్యాప్తంగా చాలా మంది ఫోన్లు అలారం మోగినట్లు మోగాయి. ఏదో డేంజర్ శబ్దం వస్తున్నట్లు ఫోన్లు ఓ 30-40 సెకండ్ల పాటు కంపించిపోయాయి. దీంతో చాలా మంది ఒక్కసారిగా కంగు తిన్నారు. తమ ఫోన్కి ఏమైందంటూ కంగారు పడిపోయారు. మీకు ఇలాంటి అనుభవం ఎదురైందా? అయితే ఏం కంగారు పడకండి, ఇది మీ ఫోన్కి మాత్రమే వచ్చిన అలారం కాదు. చాలా మందికి ఇలాగే అలారం వచ్చింది. ఈ అలారం కేంద్రం ఇచ్చిన ఎమర్జెన్సీ అలర్ట్ టోన్. ట్రయల్ రన్ ప్రాసెస్లో భాగంగా విపత్తు నిర్వహణ విభాగం నుంచి వచ్చిన ఓ సందేశం మాత్రమే. విపత్తు నిర్వహణ విభాగం అత్యవసర పరిస్థితులు ఏవైనా తలెత్తినప్పుడు ప్రజలందరినీ అప్రమత్తం చేసే ఉద్దేశంతో ట్రయల్ రన్ ప్రాసెస్లో భాగంగా ఈ అలర్ట్ని ఫోన్లకు పంపించింది. అంటే భూకంపాలు, సునామీలు, ఆకస్మిక వరదలు వంటి ప్రకృతి వైపరీత్యాల సమయంలో ప్రజల్ని అప్రమత్తం చేసేందుకు జాతీయ విపత్తు నిర్వహణ సంస్థ సహకారంతో కేంద్రం ఈ అత్యవసర హెచ్చరిక వ్యవస్థను అభివృద్ధి చేసింది. విపత్తు నిర్వహణను మరింత పకడ్బందీగా, ప్రజల భద్రత, అత్యవసర సమయంలో వారిని రీచ్ అయ్యేందుకు కేంద్రం ఈ అలర్ట్ విధానాన్ని ప్రారంభిస్తోంది. ఇందుకు సంబంధించిన ట్రయల్ రన్లో భాగంగానే టెలికమ్యూనికేషన్ విభాగం అందరికీ అలర్ట్ పంపించింది. ఇది కేవలం టెస్ట్ కోసం మాత్రమే అని, ప్రజల నుంచి ఎలాంటి స్పందన అవసరం లేదంటూ మొబైల్ ఫోన్లలో మెసేజ్ రూపంలో స్పష్టం చేసింది. ఇలాంటి అలర్ట్స్ని విపత్తుల సమయంలో అప్రమత్తం చేసేందుకు వినియోగించనున్నట్లు తెలిపింది. మొబైల్ ఆపరేటర్లు, మొబైల్ సిస్టంల అత్యవసర ప్రసార సామర్థ్యాలను అంచనా వేయడానికి ఈ ట్రయల్స్ నిర్వహిస్తున్నట్లు టెలికాం, మాస్ కమ్యూనికేషన్ మంత్రిత్వ శాఖ గతంలోనే పేర్కొంది. ఇది ఇవాల్టి ABN డిజిటల్ స్పెషల్. అప్డేట్స్ కోసం చూస్తూనే ఉండండి ABN.